작년에 선선풍기 좀 써보셨죠? 올해 선선풍기 진짜 노래 준비하셔야 돼요. 일단 가볍습니다. 딱 200g으로 내 핸드폰 무게. 근데 바람은 미쳤죠? 15,000rpm 모터 장착. 풍속 조절 1단부터 100단까지 디테일 미쳤어요. 머리카락 꼽힐지 살짝 흔들릴지 내가 고르는 거예요. 그리고 보세요. 이거 앞에 쿨링팬이 따로 있어요. 금속 냉각으로 피부 어디든 온도 순사. 이거 진짜 물건이에요. 소음요? 45dB로 이전의 선선풍기들과 완전 달라요. 카페, 사무실, 심지어 도서관에서 사용 가능. 배터리는 대용량 4000mAh로 하루 종일 시원하게. 여름에 땀 식히려고 바람 앞에서 흔들던 나. 이젠 이걸로 품격 있게 시원해지세요. 구매는 영상 중간 부분 클릭. 모르시겠다면 댓글 남겨주세요. 링크 보내드리겠습니다.